বাদে রুমান হাকিম ফিলাতে ঈসারে চাবুক মারার হুকুম দিলা। আর সিফাই অকলে গছা কাটা দিয়া এক মুকুট বানাইয়া তান মাথাত দিলো, আর বাইঙ্গনি রঙ্গর বাদশাই লেবাস ফিন্দাইলো। বাদে তারা তান সামনে আইয়া কইলো, "ও ইহুদির বাদশা, মারহাবা!" অখান কইয়া কইয়া তারা তান গালো চড়াইলো। তেউ ফিলাত হিরবার বারে আইয়া কইলা, "হুনো, আমি এরে তুমরার গেছে বার করিয়া আনিয়ার। তেউ তুমরা বুঝবায় আমি এর কুনু দুষউ পাইরাম না।" হউ গছা কাটার মুকুট আর বাইঙ্গনি লেবাস ফিন্দা হালতে ঈসা বারইয়া আইলা, আর ফিলাতে কইলা, "অউ দেখো, হউ মানুষ।" ঈসারে দেখিয়া বড় ইমাম আর বয়তুল মুকদ্দসর পুলিশ অকলে চিল্লাইয়া কইলা, "তারে সলিবো দেও, সলিবো দেও।" ফিলাতে কইলা, "আমি তো তার কুনু দুষ পাইছি না, তে তুমরাউ তারে নিয়া সলিবো গাথিলাও।" ই সলিব অইলো লাকড়িদি বানাইল, মানষরে লটকাইয়া মারার এক জিনিস। ইহুদি নেতা অকলে ফিলাতরে কইলা, "আমরার শরীয়ত মাফিক তার মরণ অওয়া উচিত, কারণ হে নিজরে আল্লার খাস মায়ার জন ইবনুল্লাহ কইছে।" ইখান হুনিয়া ফিলাতে আরো বেশি ডরাই গেলা। তাইন হিরবার টঙ্গি ঘরর ভিতরে হামাইয়া ঈসারে জিকাইলা, "তুমি কুয়াই থাকি আইছো?" অইলে ঈসায় কুনু জুয়াফ দিলা না। এরদায় ফিলাতে ঈসারে কইলা, "তুমি আমার মাতর কুনু জুয়াফ দিতায় না নি? তুমি জানো নি, তুমারে খালাস দিবার বা সলিবর উফরে লটকাইয়া মারার ক্ষমতা আমার আছে?" তেউ ঈসায় কইলা, "উফরে থাকি আপনারে ক্ষমতা না দেওয়া অইলে আমার উফরে আপনার কুনু ক্ষমতাউ থাকতো না। এরলাগি যে মানষে আমারে আপনার আতো ধরাই দিছে, হেউ বড় গুনাগার।" ইখান হুনিয়া ফিলাতে ঈসারে খালাস দিলাইতা চাইলা। অইলে ইহুদি নেতা অকলে চিল্লাইয়া কইলা, "আপনে যুদি এরে খালাস দিলাইন, তে আপনে রুমান বাদশার দুস্ত নায়। যে মানষে নিজরে বাদশা কইয়া দাবি করে, হে তো রুমান বাদশার দুশমন।" ইখান হুনিয়া ফিলাতে ঈসারে বার করিয়া আনলা, আর ফাত্তরদি বান্দা নামর এক উঠানো বিচারর আসনো বইলা। ইব্রানি ভাষায় ই উঠানরে গাব্বাতা কওয়া অয়। ই দিন আছিল আজাদি ইদর আয়োজনর দিন। অউ সময় বেইল অনুমান 2 ফর অইগেছে। ফিলাতে ইহুদি নেতা অকলরে কইলা, "অউ দেখো, তুমরার বাদশা।" ঈসারে দেখিয়া তারা চিল্লাইয়া কইলো, "অগুরে হরাও, হরাও, তারে সলিবো দেও।" ফিলাতে কইলা, "তুমরার বাদশারে আমি সলিবো দিলাইতাম নি?" বড় ইমাম অকলে কইলা, "খালি রুমান বাদশা ছাড়া আমরার আর কুনু বাদশা নাই।" তেউ হাকিম ফিলাতে সলিবর উফরে লটকাইয়া মারার লাগি ঈসারে তারার আতো সমজাই দিলা, আর সিফাই অকলে তানরে লইয়া গেলা।